ขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจ๋อภิวาท ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคณะจังหวัดเจียงฮาย หลวงป้อต้านเจ้าคณะจังหวัดละปูน ตลอดจ๋นภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอเจริญสุขเจริญปอนกับบรรดาป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ ตี้ได้ลิงก์สัญญาณออกอากาศ เปิดต๋ามหอกระจายข่าวในวัดในวา ในบ้านในจอง หื้อญาติโยมศรัทธานาบุญตังหลายได้ฮับฟังอยู่ในเวลานี้ พร้อมกั๋นนั้นก็เจริญปอนญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก ตางเฟซไลฟ์ ตลอดจ๋นอินเทอร์เน็ต อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำใต้ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านธรรมะปื๊นบ้านล้านนามาปบมาปะกับญาติโยมตังหลายเป๋นประจ๋ำตึงวันตึงวัน ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นเมื่อเจ๊า ตั้งแต่เวลา6 โมงป๋ายเถิง7 โมงเจ๊าโดยประมาณ ปี้น้องตางเจียงฮาย ตางพะเยา ตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำยามคืน ก็ขอขอบคุณทุกท่านตี้ติดต๋ามฮับฟังรายก๋านมาโดยตลอดเน่อ ปะกั๋นวันนี้ก็เป๋นวันสุดท้ายของสัปดาห์ ของเดือนตี้ 2 แหมแล้ว กำเดียวก็จะเข้าวันหยุด ก็อย่างตี้ได้บอกไป ก๋านเวล่ำเวลา เผลอแป๊บเดียวก็เจ๊า กำเดียวก็ค่ำ หมุนเวียนเปลี่ยนไปต๋ามกาลเวลา เพราะฉะนั้น วันเวลาผ่านป๊นไป ก็จะไปหื้อมันเปล่าประโยชน์เน่อ พยายามบำเพ็ญประโยชน์เสีย หื้อกับครอบครัว กับประเทศชาติบ้านเมือง กับพระพุทธศาสนาเฮา หื้อได้เจริญก้านกุ่งรุ่งเรือง โดยก๋านนำเอาธรรมะมาประพฤติปฏิบัติ ธรรมะก็คือธรรมชาติ อยู่ตี้ไหนถ้าเฮามีธรรมะ ความสุขก๋ายสุขใจ๋ก็จะเกิดขึ้น และในช่วงนี้สภาพอากาศก็ยังย่ำแย่อยู่ เป๋นฝุ่น เป๋นหมอก เป๋นควัน ควันฝุ่นละออง ก็ยังมีนักอยู่ และในช่วงนี้ตางราชก๋านเปิ้นก็รณรงค์ประกาศขอความร่วมมือ บ่หื้อได้เผาขยะอะหยังต่างๆ ก็งดไว้ก่อน เพราะอากาศมันบ่แน่เตื้อ ฝนฟ้าก็ยังบ่ตก ถ้าฝนฟ้าตกลงมาชะล้าง ก็อากาศก็คงจะดีขึ้น จะใดก็ต๋ามดูแลสุขภาพกั๋นเน่อ ในช่วงนี้อากาศยามเจ๊าก็จะเย็นซะหน่อย ขวายมาก็จะฮ้อน แล้วก็ช่วงนี้ก็จะเข้าหน้าฮ้อน เข้าสู่ภาวะหน้าฮ้อนเต๋มร้อยละ และปี๋นี้ต๋ามตี้ตางราชก๋านเปิ้นพยากรณ์ ก็อาจจะฮ้อนเหมือนอย่างกู้ปี๋ ภาวะโลกฮ้อนจะฮ้อนขึ้นติ๊กๆ เพราะอุณหภูมิตี้เปิ้นประกาศ 30-40 องศาเพิ่มขึ้น เพิ่มขึ้น ก็น่าเป๋นห่วงเน่อ ในภาวะโลกเฮา ก็บ่ใจ้ก้าบ้านเฮานะ ทั่วโลก บางประเทศก็มีอันนั้น บางประเทศก็เป๋นจานี้ อย่างบ้านเฮาเมื่อตะวาก็ว่าเมื่อใดนี่ วันสองวันตี้ผ่านมานี่ ก็เกิดแผ่นดินไหว เป๋น 9 เตื้อ 10 เตื้อติดๆ กั๋น ในสถานการณ์ปัจจุบันนี้อะหยังก็จะเกิดขึ้นได้ โดยเฉพาะตางธรรมชาติ ลมก็จะเริ่มแฮงขึ้นติ๊กๆ ก็เพราะฉะนั้นจะไปประมาทเน่อ สร้างกุศลคุณงามความดีไว้ อะหยังจะเกิดมันก็เกิดขึ้น เฮาห้ามบ่ได้ มันเป๋นเรื่องของธรรมชาติ ก็ฝากไว้กับญาติโยมตังหลายตวย ในวันนี้ก็มาฟังกั๋นต่อในเรื่องของนางนวลคำ อันเป๋นต๋อนตี้ 9 ละ อาตมาภาพได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋นไปเป๋นต๋อนเป๋นต๋อนเน่อ ก็ตั้งใจ๋ฟัง ฟังแล้วก็เก็บแกะก้อนไก๊ เอาสารธรรมกำสอน เอาไปประพฤติปฏิบัติ ในต๋อนตี้แล้วก็มาเถิง ยังป้อเศรษฐี อันเป๋นป้อของโพธิสัตว์เจ้าเนี่ย หลังจากตี้เป๋นเศรษฐีมั่งมี แต่ว่าสุดท้ายมาโดยก๋านประมาทในก๋านครองเรือน ทรัพย์สิ่งสลิงคารตี้มีอยู่ก็หมดไปร่อยหรอไป จากนั้นก็ต้องมาเป๋นขอทาน แล้วก็ในต๋อนนี้ก็ฮู้ว่า ตี้เมืองพันธุมตินครปู้น ตึงเป๋นเจ้าพญาเปิ้นมีศีลมีธรรม หื้อกิ๋นหื้อตาน ก็เลยจะไปขอ ทั้งๆ ตี้บ่ฮู้ว่าลูกของตั๋วนั่นแหละ ได้ไปเป๋นเจ้าบ้านเจ้าเมืองอยู่ตี้ปู้น ก็นึกว่า เออ ไปไก๋จะอั้น ใผคงบ่ฮู้จักเฮา ก็ปากั๋นไปตึงสามแม่ลูก ไปจ๋นกระทั่งเถิงตี้เมืองพันธุมตินคร ก็ขณะนั้นโพธิสัตว์เจ้าทศวรกุมาร กับสุรเมขะ สองปี้น้องตี้เป๋นพญาเจ้าเมือง ก็ได้หื้อตาน ก็ปากั๋นเข้าไปต่อแถวต่อหยังเข้าไปตวยเปิ้น พอไปเถิงปู้นแหงนผ่อ เออ ฮู้ จ๋ำได้คับคล้ายคับคาว่าเป๋นลูก แต่ก็กั๋ว ก็ปิดหน้าปิดต๋าเข้าไป เปื้อจะไปขอ ในต๋อนตี้แล้วมาเถิงตี้นี่เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อ ในเรื่องราวของนางนวลคำ จักเป๋นจาใด เจิญญาติโยมสาธุชนตังหลาย ตั้งอกตั้งใจ๋ฮับฟังกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา นางนวลคำล้ำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋ภายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นพญาสุรเมขะปี้เก๊า ได้ฟังปู่เฒ่าไขจ๋า พิจารณาถ้วนถี่ บ่มีตี้สงสัย ว่าแม่นเป๋นสายใจ๋ป้อเจ้าและนางบาปเศร้าอรดี อันเกยราวีตี๋ด่ากับน้องละใจ๋เดียว เอากั๋นเตียวดันสอด พดมาฮอดขอตาน สันได้ผานกั้นอยากตุ๊กข์ลำบากเหลือหลาย หรือต๋าเฮาลายบ่แจ้ง เต๊าจิ่งแสงจะถามด้วยกำงามตันต่อว่า ข้าแด่ป้อเศรษฐี ของเฮามีแต่ก่อน ใผบ่ห่อนเตียมตัน มีจุอันจุสิ่ง จ๊างม้ามิ่งงัวควาย เงินคำหลายโกฏตื้อ ป้อเอาหื้อใผจา หรือพญาผาบดาวมีอาชญาเนาเอาไป หรือว่าไฟก๋องใหญ่มาบู้ไหม้ป่าวาย หรือโจ๋รหลายใจ๋บาปมาขนับเอาหนี ป้อจิ่งหนีดันสอด ตุ๊กข์ทะมอดนำหน้า ข้าสองขาปี้น้องหนีจากห้องเฮือนต๋น ลงไพศาลป่ากว้าง นับอันอ้างเมินนาน บุญสมปานน้องเนาได้มาเป๋นเต๊า ผาบปะลาหันป้อมาต่อหน้า สองผู้ข้ายินดี ปีติมีหลายแหล่ ขอป้อแม่ตังสอง อย่าได้ปองลาพรากออกไปจากเวียงใจ๋ ขออยู่ในผาสาท หื้อตุ๊กข์ไหม้หมาดหายหนี หื้อสำราญดีค่ำเจ๊า ดังก่อนเก่าเดิมอ่อนของเดิมแม่ ของนานาเครื่องใจ๊ มีพร้อมไขว้จุอัน อันจักยกปั๋นป้อแม่ เปื้อตอบแก้แตนกุณ หื้อเป๋นบุญไปหน้าแก่ลูกข้าสองใจ๋แลนา ตี้นั้นเศรษฐีผานปู่เฒ่า ได้ยินกำเจ้าบุตต๋า ยินสังกานักแก่ คะนิงแผ่ในใจ๋ว่าลูกจายแต่ก่อน ลูกจายใดแต่ก่อน คือเจ้าน้อยอ่อนสุรเมฆา กับทัสสวราหมู่น้อง หนีจากห้องหายไป เป๋นสันใดแผกเบา บ่เหมือนเก่าเดิมมา มีลักษณะผาเสริฐงามล้ำเลิศเหลือหลาย เตี้ยงบ่ใจ้จายปี้น้อง อันหนีจากห้องหายหน ผิว่าแม่นสองคนแต๊ไส้ มันกึ๊ดไขว้ก๋ำลัง ว่าแม่นาจังตี๋ด่า ถามลาบซาตังวัน มันเตี้ยงฝันลาบซา หื้อเฮาความหน้าบำไว้ บ่มีหมายจักฮอด เฮาเตี้ยงม้วยมอดดีหลี ปู่เศรษฐีกึ๊ดได้ เยียะน้อมไหว้วันตา กล่าวมุสาต้านเล่า ว่าข้าแด่เจ้าเหนือหัว อันว่าตั๋วแห่งข้าเจื้อต่ำจ๊าตกผาน แอ่วขอตานแต่น้อย ตุ๊กจ่องหอยหมองขี บ่เกยมีจ๊างม้าตังหมู่ข้า ยิ่งจ่ายเงินคำหลายนั้นใส่ หาบ่ได้แดนใด ลูกเตียมใจ๋แห่งข้าเต้า มีลูกหล้าจายเดียว ได้ตวยเตียวข้าเฒ่า นั่งอยู่เฝ้าปายหลัง ข้าได้ฟังกำเต้า ฮ้อนผะเผาตังตั๋ว ข้ายินกลัวนักแก่ จึงกล่าวแก่ต๋ามมี บ่ใจ้เศรษฐีป้อเจ้า หากเป๋นเฒ่าตกผาน แอ่วขอตานบ่ผ่อน ตั้งแต่ก่อนเมินมาแลนา เมื่อนั้นพญาสุรเมฆราช ฟังโอกาสกำจาแห่งปิต๋าป้อไท้ ฮ้อนเอาไหม้ปายใน ว่าเป๋นสันใดต๋นป้อกล่าวถ้อยต่อบังอำ บ่ต๋ามธรรมสักหยาด เป๋นถ้อยวาดมุสา หรือปิต๋าป้อไท้กลัวถูกใส่ตัณฑกรรม จึงไขกำกดเลว บิดเบี่ยงเบวเสียศีล จอมนรินทร์ต้านเต้า ก็ต้านเล่าหลายตี้ ว่าเป๋นเศรษฐีป้อข้า กับแม่นาสายใจ๋ บ่ใจ้ใผแต๊ใส่ ข้าจ๋ำได้บ่สังกา อย่าได้ลาหลีกลี้ไปสู่ตี้ตางใด จุ่งอยู่ในผาสาทตี้ห้องราชไปบนกับสองคน ตู่ข้าหื้อหายตุ๊กข์กล้าหมองขี ปู่เศรษฐี ขี้ไร้น้อม ขับใบหลายหน ว่าข้าเป๋นคนต่ำจ๊า มีลูกหล้าจายเดียว เต้าป้อยจ๋าเหลียวต้านตอบ ว่าข้าเป๋นป้อดีหลี ข้าขอหนีปิ๊กปอกไหว้หน้าออกไปปัน ขอเต้าปันเสื้อผ้าตังเครื่องงาอลังก๋าน เงินคำคานเครื่องใจ๊ ต๋ามเต้าไท้หันเปิงแด่เต๊อะนา ตี้นั้นคนตังหลายหนุ่มเฒ่าอันมาแวดเฝ้าเล็งหัน ต่างปากั๋นกล่าวถ้อยมีบ่น้อยนานา พ่องว่าปู่ปาลาสั่งง่าวใบ้ มีโจคใหญ่ป้อยหนี มีโจคดีป้อยตอด สังใบ้บอดแนะนำ เจ้าหอคำจักลากหื้อป๊นจากตางผ่าน ป้อยจ๋าหวานจ๋าหันตันต่อ ว่าบ่ใจ้ป้อเดิมอ่อนเต้าหื้อนอน บนผาสาทงามสะอาดงาวใส ป้อยมีใจ๋อ่วงหอยยังตูบน้อยมุงคา อุปมาเปียบเล่าดังหมากเต้าแต่งหลาย บ่มีหมายขึ้นสัง เต้านอนนั่งบนดิน หื้อคนกิ๋นและย่ำเจื้อคนต่ำทารน จักขึ้นบนผาสาทกั๋วประหลาดลงมา เป๋นเฮาลานี้ใส่บ่หื้อได้จาดลาย จักผันผายไวว่องขึ้นสู่ห้องหอใจ๋ หื้อไพร่ไตรน้อมไหว้เยียะยศใหญ่ดีหลี ฝูงคนมีใหญ่น้อยใค่กล่าวถ้อยเนืองนั้น พ่องว่ามันบ่ใจ้ก็น้อมไหว้ต๋ามมี สัจจะดีมันแก่นเตียนย่อมแม่นกองธรรม บ่ไขกำจุล่ายบ่เบี่ยงบ่ายมุสา เป๋นมรรคาไต่เต้าแห่งนักปราชญ์เจ้าโบราณ เท้าตกผ่านนี้เล่าแม่นเป๋นเท้ามีศีล นอนเหนือดินตุ๊กข์ยากก็บ่ปากมุสา บ่ตัณหาโลภมาก บ่หนีจากศีลธรรม ภายนอกดำหม่นเศร้า ภายในเล่างามดี ฝูงคนมีหลายหมู่ จากล่าวอู้หลายประก๋านก็มีหั้นแลนา ตัสมิง คะเน ในขณะนั้นไส้ ตนเต๊าไท้สุรเมฆา กับทศวราน้องเนา ฟังป้อเจ้าไขกำ ผิดกองธรรมหลายหลาก ปี้น้องหากมองขีใจ๋บ่ดี ไม่มาดน้ำต๋าหยาดยัวปัง ย้อนได้ฟังกำป้อ ตานถ้อยตอบมุสา ว่าสันใดจาป้อไท้บ่มักใฝ่เจยบาน จ๋ากำห่านกดเลว บิดเบี่ยงเบวเสียธรรม สองบุญนำยศยาว บ่ฮู้กล่าวสันใด จึงจะไขต้านตอบว่า ผิว่าบ่ใจ้เฮารา บ่ใจ้มารดาแม่นา ต๋ามดังข้าใค่จา จุ่งเร็วมาอย่าจะฮับเอาแผ่นผ้าผืนแป้ง ตังคำแดงก้าใหญ่ ต๋ามมักใฝ่จุอันอัน ก๋านไขปันจบจอด สองเจ้ายอดบุญนา ก็เอาวัตถาแผ่นผ้า ตังเครื่องงาอลังก๋าน เงินคำคานหลายสิ่ง มีก้ายิ่งหลายอัน ยกยื่นปันตอดหน้า ว่าอย่าได้จ๊ามาไว จุ่งฮับไปเต๋มบ่า จุ่งเอากว่าเต๋มแฮง แก้วและแสงก้าใหญ่ เอาต๋ามใฝ่ใจ๋หวังแด่เต๊อะนา ตี้นั้นเศรษฐีผานใจ๋หยาบ กับนางบาปอรดี เยียะอัญจุลี ต่างกล่าวไว้ เต้าเจ้าผาปาลา เอาโถงปาอันใหญ่ เงินคำใส่เต๋มแฮง ตังของแปงก้ายิ่ง อันหลายมีหลายสิ่งหลายอัน ใส่ปกปั่นปอหาบ แล้วก็ขาบอำลา รีบไกลกลาปิ๊กปอกไหว้นา ออกเวียงไปก็มีหั้นแลนา อันว่าเศรษฐีผ่านผู้เฒ่ากับลูกเต้าเมียแปง หาบคำแดงก้ามากออกไปจากเวียงใจ๋ เตียวตางไปเข้าออกนักล้ำมอกเหลือแฮง ใจ๋มันแข็งบ่ผ่อนแฮงซ้ำอ่อนเหลือหลาย ก้อยผันผายหลายตังไปแล้วยังหลายหน ตังสามคนหิวหอดก็เข้าจอดหิมตาง กั๋นว่าวางหาบแล้วก็จกผ่อแก้วเงินคำ ว่าสังนักหนา ใบ้บอดเตียงบ่รอดเกหา ควรเล่าราซ่อนไว้ฝังฝากไว้ดินดาน บ่หื้อนาเนิ่นจ๊า ก้อยปอกนามาใจ๋ แล้วเอาไปจ่ายใจ๊เลี้ยงสืบใส่เป๋นหน ตังสามคนจกผ่อหันแจ้งต่อสายต๋า ปูนสังกา หลายหลากแก้วแหวนมากหนานำตังเงินคำ หลายแหล่ก๋ายเป๋นแฮ่หินทราย อาภรณ์หลายผืนใหม่เอายัดใส่ถุงผ้า จกออกมาผ่อแจ้งเป๋นตองแห้งตังมวล ปูนดีควรงืด แต๊ว่าเป๋นแต่อันใด บ่มีใผฮู้ได้ มองหม่นไหม้จุคน คนต่างเววนต๋ามก้อย เหื่อไหลย้อยเป๋นสาย นางผีพรายแม่นาก็ฮ้องด่าพระพาย ว่าหินดินทรายนี้เล่าแม่นเป๋นเจ้าในเมือง มันยินเครื่องโขดไหม้บังต๋าใส่ปันมา ปากมันจ๋าผายโผด ใจ๋มันโหดอาธรรม ปากไขกำอ่อนอ้อย ใจ๋มันถ้อยทารุณ ปากเป๋นบุญแต่เล่า ใจ๋กำเศร้าฮึกหาญ หันกูผ่านเข้าใก้ นบน้อมไหว้ขอวอน ปอยจุลอน ต่อหน้าปันทรายกว่าประมา มันปะลาหยาบจ๊า กูจักฆ่ามันต๋าย นางผีพรายใจ๋บาปกล่าวกำหยาบนานา รีบลุกมาฟั่งเฝ้า จักไปสู่ดาวหอใจ๋ เปื้อจักไปตานต่อ ด่าเจ้าหน่อบุญเรือง หื้อเจ้าเมืองจุผู้ได้พร่ำฮู้เล็งหัน ยังไปตันกล้ากล้าด ยกย้ายบาดเตียว เตื้อเดินเตียวไฟ เป๋นเปลวตั้งคืน ตั้งแต่ปื๊นอเวจี นางอรดีบาปใบ้ก็ตกลงใส่สับปัน เศรษฐีหันต่อหน้ากับลูกหลาเด็กจาย ยินกลัวต๋ายลำมอก รีบแล่นออกหนีไปก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดซอย หันบาทถอยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา เตตัง ทิสวา ปะลายิงสุ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนเศรษฐีผานปู่เฒ่ากับลูกเต้าสุดปาย หันนางพรายหยาบจ๊าตกลอดหน้าปัทวี ใจ๋บ่ดีสะดุ้งสติฟุ้งเววา กลัวมรณามวยมอด ดังนางใบ้บอดอรดี ผู้กาลีห้าวหาญมันก็กึ๊ดขวาดในใจ๋ว่า กั๋นกูไปตี้เก่า ไปหาเจ้าทรงเมืองเต้า เตี้ยงเคืองโขดไหม้ จับยับใส่ตันตะกำ จักตุ๊กข์หนำลำโลน บ่ได้ป๊นตางต๋าย ควรผันผายหนีกว่า เอาตางหน้าเป๋นไป มันก็เร็วไวด่วนห้าว แล่นเข้าดาวดงเขียว บ่ได้เหลียวแลผ่อ ยังลูกหน่อจายราม บ่จ๋าถามฮ้องสั่ง แล่นหน้าตั้งหนีหาย ส่วนเด็กจายลูกหล้าเป๋นกำพร้ากลางเปลว ตั๋วคนเดียวค้างอยู่ บ่มีกู้ปอสอง น้ำตานองอาบหน้า ใจ๋ปั่นบ่าเมาบน แล่นถอยหนปอกเต้า หมายหน้าเข้าเวียงใจ๋ แล้วก็ไปน้อมไหว้เซิ่งต๊าวไท้ผาปาลา ไขขีญาบอกเล่าหื้อเต้าเจ้าต๋ามมี ก็มีหั้นแลนา ตังสุตวา ตะตา เอโก ราชา วิเตหะ นาคาเล ราชจังกาเลตวา ในกาละนั้นไส้ ยังมีเต๊าไท้บุญเรือง เสวยเมืองวิเทหราช เตจะอาจลือจา จุมประจาไพร่น้อย บ่ต่ำก้อยมองผ่าน โจ๋รภัยมารน้อยใหญ่ บ่มาใก้เบียนขวี เข้าน้ำมีหลายแหล่ ลูกไม้แผ่เต๋มเมือง คนนั้นเนืองละลาด บ่ฮู้ขาดคืนวัน ดูม่วนงันตั๋วดาว ไขว้เขตเต้าภูมิ เจ้าปุรียศใหญ่ มีลูกหน่อไท้จายญิง สองเปาปิ๊งปี้น้อง เกิดฮ่วมต๊องเดียวกั๋น หน่อหอจันทร์ผู้เก๊างาม บ่เศร้าเป๋นจาย รูปกิ่งผายองอาจ จื้อเจ้าน้อยนาถ ภีมเสนา ลูกถัดมานั้นเล่า เป๋นหน่อเนานารี ชมนางดีล้วนถ้วน งามเลิศล้วนเหลือหลาย มีจื้อหมายบอกไว้ ว่านางหน่อไท้นวลคำ อยู่ประจ๋ำผาสาทตี้ห้องราช ภายในกับใส่ใจ๋แม่เจ้า ตุ๊กค่ำเจ๊าคืนวัน ก็มีหั้นแลนา โสราชปุตโต ส่วนราชกุมารปี้เก่า คือว่าเจ้าภีมเสนา กั๋นมีวัยยาขึ้นใหญ่ อายุได้ 16 ปี๋ ก็ทรงฤทธีเอกอ้าง มีแฮงเต้าจ๊างปายสาร มีใจ๋หาญหยาบจ๊า ถือดาบกล้ากับตั๋ว บ่ฮู้กั๋วสักผู้ ก้าอันอยู่บนดิน ย่อมยกหินก้อนใหญ่หลวงกว้างได้ ปอว่าสัตว์ไปมาดีดเล่น บ่ได้เว้นวันใด ก๋านสัตว์ไปบนอากาศ ก้อนหินหยาดลงมา พระสุธาไหวหวั่นก้องสนั่นก้องตังเมือง ก๋านยามเครื่องโขดใหม่ สยองได้ปันว่า แล้วลงมาตี้เก่า คนหนุ่มเฒ่าเล็งหันต่างงืดงาน กั๋นจุผู้จ๋ากล่าวอู้นานาว่า ราชบุตรานี้ใส่ฤทธีใหญ่เหลือคน กั๋นแตนต๋นเจ้าฟ้าเถิงเมื่อหน้าวันลูน จักมีกุณก้า มีกุณมากกว้าง ใผบ่อังราวี ศัตรูหนีจากดาว ร้อยเอ็ดเต้าขาบสมปาน ปันนาก๋านมากเต้าไหลหลั่งเข้าตังวัน บ่อย่าจะแลนา โสราจา ส่วนพญาต๋นป้อเกิดใจ๋ต่อบุตรา จึงมีอาชญาปง จึงมีอาชญาปงใส่หื้อเป๋นขุนใหญ่แก้มเมือง จุมโยธาเรืองอำมาตย์ปัจจราชยิ่งใจ๋ ไพร่ไตหลายหนุ่มเฒ่าบ่ฮู้ หนุ่มเฒ่าฮู้ว่าเต้าเจ้าห่อใจ๋ หื้อใส่ใจ๋หน่อไทย เป๋นขุนใหญ่แก้มเมืองเขานั้น เนืองตั๋วดาวโห่ฮ้องเศร้ายินดีแลนา สาปนะราชธิดา ส่วนราชธิดางามอาจ คือนางน้อยนาฏนวลคำ อยู่ประจ๋ำค่ำเจ๊ากับแม่เจ้าสายต๋า มีนางกัญญาหลายแหล่ วังแวดแห่เอาใจ๋ ก็จ๋ำเริญวัยขึ้นใหญ่ อายุได้ 16 ปี๋ ทรงชมดีใจ๋จ้า นางดั่งนางฟ้าสาวสวรรค์ นางต๋า หน้าต๋ามันจื้นจอย ย่อมกล่าวถ้อยกำใหญ่ ยามจะไขยิ้มแย้ม สองฝ่ายแก้มเพียผิวคำ บ่จากำหยาบจ๊า บ่จ้างด่าคนใด มีหอระไทยแผ่กว้าง หุ้มก่อสร้างตางบุญ ฮู้ยังกุณป้อแม่ กุณเฒ่าแก่วงศา ยามนางจ๋าออกปากกั๋น ถ้าหากหอมไกล ตลบไปตั๋วห้อง ไขว้เขตตองหอขวาง กลิ่นปากนางหอมออก ดั่งกลิ่นดอกบัวหลวง คนปานปวงหนุ่มเฒ่า เมาฮักเจ้าสมสะหลี เจ้าปุรีเฒ่าแก่ บ่เว้นแว่คนใด ต่างคะนิงในใจ๋จอด ยังนางยอดนวลคำ พ่องหลงลำลมปากกั๋น ถ้าหากเอาใจ๋ กั๋นคนใดได้ผ่อ ยังนางหน่อบุญมี ย่อมหายหมองขี หม่นเศร้า หายอยากข้าวแลงงาย จุมหมู่จายเฒ่าๆ ตังหมู่บ่าวแล้วราม ตั๋วบ่งามต่ำต้อย เจื้อไพร่น้อยหลั่งไหล ก็ยังหมายใคร่ได้ ยังแก้วหน่อไท้นวลคำ ย้อนตกลำอายปาก ตี้แต๊หากเมาลม อันจักสมใฝ่อ้าง ก็บ่ลางจักมีจะแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุนางนวลคำ ต๋อนตี้ 9 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนทุกท่าน ได้ติดต๋ามฮับฟังนางนวลคำ จบไปแหมต๋อน อันเป๋นต๋อนตี้ 9 นิยายธรรมะ อันมีสาระประโยชนะตี้ญาติโยมจักได้น้อมนำไปประพฤติปฏิบัติ เรื่องราวต่างๆ ตี้ได้เตสนาหลังจากตี้ ป้อเศรษฐี แม่เศรษฐี ได้กลับก๋ายไปเป๋นยาจก วณิพกขอตาน ปากั๋นดั้นด้นเข้าสู่เมืองพันธุมตินคร ไปกราบไปไหว้สุรเมฆะกับทัสสะวรกุมาร ตึงได้เป๋นเจ้าบ้านเจ้าเมือง ตึงสองหันจ๋ำได้ว่าเป๋นป้อ เป๋นแม่น้า เป๋นน้อง แต่ว่าป้อเศรษฐีก็ออกอุบายต่างๆ ว่าบ่ใจ้ แล้วก็เร่งรีบขอสมบัติพัสถาน สุรเมฆะกับทัสสะวรกุมารก็ตวยใจ๋แบ่งปั๋นทรัพย์สินเงินทองเสื้อผ้าอาภรณ์หื้อเอาเต็มตี้ เอาจ๋นปอใจ๋ พอได้เรียบร้อยแล้วก็ฟั่งแบกหาบไป โอ้ ไปเถิงนอกเมือง ก็พักจอดยั้ง กึ๊ดว่า โอ้ ของมันหนัก จะเอาไปบ้านหมดก็คงบ่ไหว กึ๊ดว่าจะเอาฝังไว้หั้นน่ะ แล้วก้อยมาเอากำน้อยกำน้อย ขณะตี้เตผ่อแทบตักหงายตึงยืน ตี้เปิ้นพระราชทานหื้อกลับก๋ายเป๋นหินเป๋นแห่ เป๋นตองแห้งหมด โอ้ ตกใจ๋ กึ๊ด โดยเฉพาะนางแม่น้าก็กึ๊ดว่าสองคนเนี่ยแก้เผ็ด หันเฮาเยียะหื้อเขาเมื่อหนุ่ม เมื่อน้อย เขาคงจะโขด ก็เลยกลั่นแกล้ง หื้อจะไปปิ๊กเข้าไปในเมืองจะไปด่า ก่ำลังย่างย้ายตี๋นไปสักกำ แผ่นดินอดบ่ได้ เยียะจ้องไว้สยุบ สูบลง ปะตกอยู่ในต๊องอเวจีมหานรก ป้อเศรษฐีหันจาอั้นก็ตกขะป้ากั๋ว หนี บ่เอาลูกเอาเต้า จ๋นสุดท้าย ลูกกับนาง ลูกน้อง ป้อจายลูกของนางก็เข้าไปบ้านไปเมือง ไปกราบไปไหว้ปี้ กะเดี๋ยววันพูกไว้เล่าเรื่องราวต่างๆ หื้อฟัง ถ้าเล่าวันนี้จบหมด เดี๋ยววันพูกก็ลืมมันเนาะ ม่วนงันสั่นเล้าขึ้นติ๊กๆ เน่อ เนื้อหาสาระธรรมก็นักขึ้นนักขึ้น อันเนี้ยญาติโยมตังหลาย วิบากกรรมต่างๆ มันบ่หนีไปไหน ทำกรรมดีกรรมดีตอบสนอง ทำกรรมชั่วกรรมชั่วก็ตวยสนองไปอย่างเงี้ย เหมือนอย่างนางแม่น้าของโพธิสัตว์เจ้า สุดท้ายมาก็แผ่นดินสูบ หมู่เฮาเจ้าข้าตังหลาย มาว่า เอ๊ะ บ่าเดี่ยวมันยังบ่มีแผ่นดินสูบ ซ้ำเหลือแผ่นดินสูบก่อนบ่าเดี่ยว เพราะอะหยัง ลองทำหยังไปมันตุ๊กใจ๋ จิตใจ๋เฮากระวนกระวายร้อนรุ่ม อยู่ไหนก็บ่ม่วน อันเนี้ยซ้ำเหลือ เพราะฉะนั้นก็ปฏิบัติในสิ่งตี้ดีตี้งามเน่อ น้อมนำไปคิดพิจารณา เก็บเอาสิ่งตี้เป๋นสาระเอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน อยู่ตวยกั๋นก็มีศีลมีธรรม อู้ม่วนจ๋าหวาน ผายโผดกั๋นไป บ่เมินก็ต๋ายจากกั๋นละ มีใผตี้จะอยู่เกิน 100 หรือจะมีเกิน 100 ก็น้อยนักแก่ อยู่ไปปฏิบัติศีลกิ๋นตานไป บุญกุศลเต้าอั้นน่ะตี้จะเป๋นเสบียงตางนำเฮาไปสู่ตี้ดีตี้งามต่อไปเน่อ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์หื้อญาติโยมตังหลายได้แจ้งผลก๋านฮับฟัง ได้อู้ได้เอ่ยเข้ามา ก็ขออนุโมทนาประชาสัมพันธ์ข่าวสารตี้ครูบาอาจ๋ารย์เปิ้นฝากไว้ วันนี้ตี้วัดพระธาตุเจ้าสะหลีสีจอมตอง งานปวยหลวงฉลองเสนาสนะ เป๋นวันสุดท้ายแล้วเน่อ วันสุดท้ายของงาน เปิ้นเริ่มมาตั้งแต่วันตี้ 18 18 19 20 21 22 4-5 วันวันนี้ แต่ว่าก็ได้มีโอกาสนำญาติโยมศรัทธาไปฮ่วม เปิ้นก็นิมนต์ แต่ละวัดแต่ละวาก็หลายวัดอยู่ บอกบุญศรัทธานาบุญไปฮ่วมกิ๋นฮ่วมตานกับหลวงปู่ ก็วันนี้เป๋นวันสุดท้ายแล้วเน่อ งานปวยหลวงวัดพระธาตุเจ้าสีจอมตอง แล้วก็งานพระราชทานเพลิงศพของหลวงป้อท่านพระครูอุดมธรรมรกิจ ตี้ปรึกษาเจ้าคณะตำบลศรีภูมิ เจ้าอาวาสวัดผาบ่อง อดีตเจ้าอาวาสวัดผาบ่อง ได้มรณภาพไป ก็ลูกศิษย์ลูกหาศรัทธานาบุญกำหนดก๋านตี้จะประกอบพิธีบำเพ็ญกุศลพระราชทานเพลิงศพ ตั้งแต่วันตี้ 6 เถิงวันตี้ 9 มีนาคมนี้เน่อ ตี้วัดผาบ่อง เจิญญาติโยมตังหลายไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ตี้วัดไชยสถานพุทธเจดีย์เก้ายอด ตำบลป่าบง อำเภอสารภี จังหวัดเจียงใหม่ ก็จะมีงานบำเพ็ญกุศลครบรอบ 100 วันก๋านมรณกรรมของหลวงปู่ ต้านเจ้าคุณพระมงคลสิริ หรือหลวงปู่ครูบาอินทร์คำ อดีตต้านเจ้าอาวาสวัดไชยสถานพุทธเจดีย์เก้ายอดเน่อ วันตี้ 15 16 17 มีนาตี้จะเถิงนี้ เจิญทุกท่านไปฮ่วมกั๋น แล้วก็ตางวัดวังสิงห์คำ ก็เจิญจวนญาติโยมสาธุชนเจ้าข้าตังหลายเน่อ ร่วมโมทนาบุญตวยกั๋น ในก๋านตี้เฮาจะหล่อจะสร้างจะแป๋งพระพุทธรูปพระเจ้าทองคำไว้สืบศาสนาอายุพระพุทธศาสนาตี้วัดวังสิงห์คำ ก็ขอเจิญจวนญาติโยมเน่อ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น ตะวานี้ขออนุโมทนาบุญขอบคุณกับโยมแม่อุ๊ยหม่อนจันทร์ จันทร แล้วก็โยมณรงค์เดช โยมทองเหรียญ จันทร บ้านสันทรายก้อม สารภี ก็ได้นำปัจจัยมาร่วมทำบุญหล่อพระเจ้าถวายตานไว้ไปหน้า ขออนุโมทนาบุญขอบคุณเน่อ แล้วก็มีโยมแม่ทองอยู่ เสียตัน ก็ได้โอนปัจจัยเข้าร่วมตางธนาคาร 500 บาท ขอขอบคุณอนุโมทนาบุญตวย ใผผู้ใดญาติโยมตี้ไหนจะหื้อจะฮอมจะฮ่วมบุญกุศล ก็เจริญปอนเจิญเน่อ ตางวัดก็ยินดีกับญาติโยมตี้ร่วมบุญกุศลตวยกั๋น เข้าสู่โหมดท้ายรายก๋านวันนี้ ก็ใค่จะอู้จะเอ่ย ใค่จะแจ้งผลก๋านฮับฟัง หรือใค่ฮ่วมบุญกุศลเข้ามาก็เจริญปอนเจิญเน่อ 081 783 6540 ว่าจะใดเด็กหญิงบุญปั๋น ตะวาไปพระธาตุศรีจอมตอง บ่ฮู้บ่ได้ปะกั๋น ตานแล้วก็ปิ๊ก บ่เป๋นหยัง ไปอั้นก็ดีแล้ว มันตึงบ่ใจ้งานน้อย มันคนหลาย ขอบคุณเน่อ สาธุ เจริญปอน อ้าว เจริญปอน สายต่อไป หนองเพิ่ง ขอบคุณนักๆ เน่อ มันอู้ไปมันจะหมดเวลาก็เลยบ่เปิดอะ ขอบคุณเน่อ สาธุ วันนี้สารภีมาแรงสองสาย แม่บุญปั๋น ไชยสถาน สายแรก แล้วก็หนองเพิ่ง สายตี้สอง เจริญปอน จากตี้ไหน ฮะ แจ้ห่ม ลำปาง ฟังจะ สัญญาณชัดเจนก่อ ตังแจ้ห่ม ถ้าว่างก็มาตานพระเจ้าทองคำตวยกั๋นเน่อ ขอบคุณ ขอบคุณนักๆ เน่อ ล่ำอยู่ ขอบคุณเน่อแม่เน่อ เจริญปอนเน่อ สาธุ แม่สายตี้สามจากแจ้ห่ม ลำปาง เจริญปอน ขอบคุณเน่อ จากแม่ออนสายตี้สี่ ตังแจ้ห่มก็ฟังกั๋นได้ชัดเจนดีเน่อ แม่เปิ้นติดต๋ามตลอด ขอบคุณเน่อ สายตี้สี่จากแม่ออน ตี้ไหนจะอู้ตวยแหมเข้ามาเน่อ ตะวานี่บ่ได้เปิดหน้าไมค์ เวลาน้อย วันนี้ทดแทน ผ่อจะมีหลายก่อ เจริญปอน สายตี้หก จากตี้ไหน หา ต้งอะหยังก่อ ต้งข้าวพวงเจียงดาวเนาะ ฟังจากวัดหนองก๋าย บ่เป๋นหยัง ป้อพร้อมเมื่อใดก็ได้เน่อ ดีละ ดีละ ฝากบุญไปตวยเน่อ ขอบคุณนักๆ บุญฮักษาเน่อ สาธุ ป้อบ้านต้งข้าวพวง ได้มา ได้โทรศัพท์เข้ามาก็ร่วมรายการ สัญญาณชัดเจนดี เปิ้นว่าหอมบ่ได้หลกเตื้อ ขอบคุณเน่อ เจริญปอน สายต่อไป อันนี้เนาะ ปลูกหอมตวยเปิ้นก่อ ปลูกก่า บ่ปลูกก็มาหอมได้เน่อ เข้าใจ๋ หอม หอม หอมใบนักๆ ได้คนบาท 2 บาทจะได้ปันแล้วเน่อ บ่าเดี่ยวค้างแหม บ่นักนะ 80 บาททองคำบ่าใด ตั้งจิตอธิษฐานไว้ตึงได้มา ขอบคุณนักๆ เน่อ สาธุ เจริญปอน เด็กหญิงแสงคำว่าใด ขอบคุณนักๆ เน่อ อุ๊ยหม่อนเน่อ อุ๊ยหม่อนบ่ได้ไปไหน อุ๊ยหม่อนตึงไม่พลาด ฟังทุกวัน ขอบคุณ เด็กหญิงแสงคำ แสงบุญ อายุ 8 ขวบ ฟังทุกวัน ทุกรายการ ขอบคุณ ขอบคุณ เข้าใจ๋เน่อ เวลาจะหมดแล้วนะ วันนี้เปิดหื้ออู้เมินหน่อย แต่ว่าบ่เปิด วันนี้ทดเวลาบาดเจ็บ โอ้ วันนี้มาตึงแจ้ห่ม มาตึงต้งข้าวพวงไก๋นะเปิ้น วันนี้ก็แวดๆ นี่แฟนคลับประจ๋ำ นอกนั้นเฮามีใผฟังพ่อง ต๋ามในเมืองเจียงใหม่นี่บ่ลุกกั๋นสักคนเต๊อะก่า ตังอื่นเปิ้นโทรเข้ามาโลดๆ อำเภอเมืองเจียงใหม่ดักปิ้ง ต๋ามตี๋นดอยลอ ใผฟัง เด็กหญิงทองอยู่มาฟังตวยเปิ้นอยู่เฮ้ย สาธุ ว่าจะใด อ๋อ นึกว่าบ่ฟัง ลักฟังอยู่ก่า ดีละ โอ้โด บุญฮักษา ปันหอมปันหาย นอนหลับพักผ่อนเน่อ สาธุ เจริญปอน โยมแม่ทองอยู่ แซ่ตัน ตะวาได้โอนสตางค์เข้ามาร่วมบุญกุศล นึกว่าเปิ้นจะเป๋นกับแฟนคลับตัง 96 นั่นแหละ แล้วแม่เจ๊าสดมาตัง 104 ไปตวยเฮ้ย แม่ขวัญเมืองแห่ล้อม บ่ฮู้ฟังบ่ฟัง บ่ฮู้เน่อ ช่วงนี้เงียบ เด็กหญิงจันทรา หนูวงคำ แหมนะ ตังแม่โป่ง แม่เปิง บ่าเดี่ยวดักปิ้งหมด หายหมด หมู่นี้เข้าไปเป๋นแฟนคลับใหม่หมดละ แม่กัญญา แซ่เตีย ก็หาย แม่ลำพันธ์ ตากองแก้ว ก็หาย เด็กหญิงจันทรา เด็กชายทัศน์ หนูวงคำ ก็หาย หมู่นี้เขาจังกั๋น จังตุ๊ลุงในวังละ หนีไปหมดละ เปิ้นได้อันนี้ใหม่ เปิ้นเลยลืมละ หายกั๋นไปหมด ดักปิ้ง อู้เล่นบ่ได้เน่อ แซวเล่นบ่ได้ อ่ะ เหลือเวลาแถม 1 นาทีเน่อ 1-2 นาทีสุดท้าย ใผจะอู้ตวยก็เข้ามายามเจ๊า วันนี้กราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยการทุกๆ สถานีเน่อ ตี้ได้เมตตาถวายเวลา ตลอดจ๋นเจ้าหน้าตี้จ้างเทคนิค ตี้ได้ควบคุมเวลาก๋านกระจายเสียงตวย เจริญปอน จากไหน แม่คือ แม่คือได้กี่สลึงแล้วน่ะ ได้เอาเข้าใจ๋ฮอมเน่อ นี่จะบ่ตันเปิ้นนะ ค้างแหม 80 บาทบ่ได้นะ จะบ่ตันเปิ้นเน่อ ขอบคุณเน่อ สาธุ เจริญปอน จากแม่คือดอยสะเก็ด ตุ๊ลุงก็อู้แต่พ่องเล่นพ่องเน่อ ญาติโยมตังหลาย จะไปว่าอัน โอ้ อะหยังอู้ไปเลยนะ ก็ใค่หื้อศรัทธามีความสุข ได้ใค่หัว อู้กั๋นหนัว ใค่หัวกั๋นม่วนยามเจ๊า อายุจะได้มั่นขวัญยืนเน่อ เจริญปอน ฮัลโหล จากตี้ไหน แม่ฮ่องไคร้ แม่โป่ง ดอยสะเก็ด นึกว่าตางดอยสะเก็ดเปิ้นบ่ฟังตุ๊ลุงกั๋นละอี้ ก็นึกว่าเปิ้นย้ายคลื่นไปหมดละอี้ ขอบคุณเน่อ สาธุ เอาละเนาะ เวลาหมด หมดเวลาแล้วเนาะ ขอนำรายการจากญาติโยมตังหลายไปก่อนเนาะ ขอบคุณอนุโมทนาบุญกับทุกท่านตี้ได้ติดต๋ามฮับฟังมาโดยดี ได้โทรพ่อง บ่ได้โทรพ่อง เป๋นหยัง หยอกเย้ากระเซ้าอู้เล่นกั๋นในยามเจ๊า อันนี้เป๋นรายก๋านสดๆ เน่อ ตุ๊ลุงเตศน์สด สดมา มะลูนเปิ้นจะได้เนี่ย เปิ้นจะไปแล้วมาตะกี้ก็บ่โทร เดี๋ยวจะโดนหวายเน่อแม่เลี้ยง ว่าจะใด ขะใจ๋จะปิดท้าย หา นึกว่านอน นึกว่าไปป่าผักแว่นปุ้นอี้ ขอบคุณนักๆ เน่อแม่เน่อ เจริญปอนเน่อ โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว มาปิดท้ายรายก๋าน อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคน จุต๋นจุองค์เน่อ วันนี้ขอนำรายก๋านจากไปก่อน ปะกั๋นในวันต่อไป โจคดีมีชัยเหมือนกั๋นทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง